ตันโอ หากเป๋นแก้วดวงยิ่งดวงประเสริฐ อาจนำเอาสัตว์โลกตังหลายหื้อได้ป๊นจากฝั่งกำมหาสมุทรสาครกำนา คือว่านิพพานเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋ายนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าคฤหัสถ์นักบวช มีเต้าพญาเสนาอามาตย์เป๋นประธาน แม้นว่าเศรษฐีป้อก๊าก็ดี มีใจ๋ใสศรัทธา เอาพระสัทธรรมเจ้าเป๋นตี้เปิ้ง โดยบทว่ามหาโครัตโน ติโลเกสังสารันโต วิวาระยัง สัพพะสัตตาวา สัพพะมัตตัง ปะนะมามิ ธัมมัง มะหัง อะหัง อันว่าข้าวันตามิ ศิรสา สัพพะทา ดังนี้ไป ใจ๋ใจ๋ก็จักป๊นจากกังวลอนตราย ตั้งแต่ปัจจุบันนะอันนี้และอนาคตะอันจักมาไปหน้า ตราบต่อเต้าเถิงนิพพานบ่อย่าจะแล สังโฆ วิสุทโธ วรัตขิณโย สันตินทริโย สัพพะปะระปะหิโน กุเณ เกหิ สมาธิปันโต อนาสโว ตัง ปะนะมามิ สังฆัง สังโฆ อันว่าพระสังฆเจ้าต๋นบริสุทธิ์โดยศีลสมาธิ อันเป๋นสาวกะแห่งพระพุทธเจ้า อันมีอินทรีย์หากลำดับงับแล้วโดยดี หื้อหันผละต่อหน้า อันเป๋นบุญเป๋นกุณ เปื้อหื้อสมฤทธี โดยอายุมั่นยืนยาว ประกอบไปโดยเข้าของเงินคำ จ๊างม้าข้าคนมนตรีไพร่ฟ้า เหลือกว่าเต้าพญาเสนาอามาตย์ในจุมปูนี้ ตราบต่อเต้าเถิงนิพพานแล อะหัง อันว่าข้านะมามิ ก็ไหว้สังฆัง ยังพระสังฆเจ้าเป๋นตี้เปิ้ง หาสงสัยบ่ได้ ศิรสา โดยหัวแห่งข้า โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สรณัง คะโถ อะหัง อันว่าข้าก็ถือเอา ยังพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้าเป๋นตี้เปิ้งแก่ข้า ติรัตนัง ยังแก้วตังสามฝูงนี้ จุ่งหื้อผู้ข้าตังหลาย ป้อยป๊นจากตุ๊กข์และภัยยากังวลอันตรายต่างๆ เต๊อะ ส่วนตุ๊กข์ไร้เข็ญใจ๋ตังมวล ขอจุ่งอย่าได้มีแก่อุปาสิกะอุปาสิกาตังหลาย ตั้งแต่ปัจจุบันนภวชาติอันนี้ ตราบต่อเต้ารอดนิรพานแด่เต๊อะ อิตังโลกัง อันว่าโลกอันนี้ มุจจิสสามิ จุ่งปล่อยป๊นยังสัพพะตุ๊กข์ตังมวลแห่งข้าแด่เต๊อะ ปะลัง ไปหน้าแต่นั้น จุ่งหื้อป๊นจากกรรมเวรโดยดี จุ่งหื้อมีญาติกา วงศาอันมากนัก จุ่งประกอบไปโดยมิตรสหายยาวเลือนอันกว้างขวาง ประกอบไปโดยเข้าของเงินคำมากนักเต๊อะ ตัสมา เหตุดังอั้น อะหัง อันว่าข้า วันตามิ ก็ไหว้ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย ในกาละทุกเมื่อแล ยะถา อันนั้นละมีสันใด อะหัง อันว่าข้าก็ขอเอายังคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย เป๋นตี้จั้งตี้เปิ้ง แต่ภวชาติอันนี้ ตราบต่อเต้ารอดมหานิรพานเจ้าแล ตะโต ถัดแต่นั้นเล่า จุ่งหื้อได้ยังมีจีวิตจิตใจ๋อันคล่ำเปิง เกิดใจ๋เถิงยังพระเจ้า พระธรรม พระสังฆเจ้าตังหลาย ฝูงนี้แม้นดังลือก็จัก จุ่งหื้อข้าประกอบไปโดยจีวิตและก๋ำลังอันมากนักเต๊อะ ยะถา อันนั้นแหละมีสันใด ส่วนอันว่าสัตว์โลกตังหลาย คือว่าญิงจายตังมวล อันต้วนเตียวไปมา ในวัฏสงสารอยู่ใจ้ใจ้ จุ่งหื้อมีจีวิตจิตใจ๋ยืนยาว ทุกจาติอย่าขาด อย่าได้ประมาทในธรรมตังมวล จุ่งมีเต๊อะ ยะถา อันนั้นแหละมีสันใด ก็โดยมีแต๊แล ศิรสัง อันว่าหัวแห่งข้าอย่าได้เจ็บได้ปวดสักเตื้อสักตี้ จุ่งหื้ออยู่ดี อย่าได้เป๋นพยาธิสักตี้ จุ่งหื้อได้ป๊นจากเปียธิอันมีอยู่ในหัวนั้นเต๊อะ หัตถปาทา แม่นว่าตี๋นและมือก็จุ่งหื้อตั้งอยู่โดยความ อย่าได้มียังเปียธิสัพพวาจาติ ตั้งแต่จาตินี้ตราบต่อเต้าเข้าจาติไปหน้า จุ่งหื้อตรัสรู้ยังธรรม 84,000 พระธรรมขันธ์ อันพระพุทธเจ้าหากเตสนามานั้นแล เยนะรา อันว่าคนตังหลายฝูงใดได้ฟังธรรมกำสอนแห่งพระตถาคตะ อันจื้อว่าโลกวุตถิดวงยิ่งดวงประเสริฐนี้ ก็หากจักสมฤทธิโดยเข้าของเงินคำแก้วแหวนแสนสิ่ง จ๊างม้าข้าคนอันมากนักจะแล เตจะนา อันว่าคนตังหลายฝูงนั้นก็จักประกอบไปโดยอริยธนะตังเจ็ดประก๋าน คือว่าสัทธาทานัง สีละทานัง หิริทานัง โอตตัปปะทานัง สุตะทานัง จาคะทานัง ปัญญาทานัง เอตังทานัง อันว่าเข้าของฝูงนี้ และมีแก่ปุคคละผู้ใดก็หากจ๋ำเริญแก่ปุคคละผู้นั้นแล โยปุคคโล อันว่าปุคคละผู้ใด คือว่าญิงจายก็ดี อัฏฐลิโตติ บ่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋สักประวาจาติ อันว่าปุคคละฝูงนั้นก็จักประกอบไปโดยเข้าของอันมากนักก็จักมีแล โยปุคคโล อันว่าปุคคละฝูงใดได้ฟังธรรมโลกวุตถินี้ ก็บ่ห่อนว่าจักมีอายุอันสั้นอันหมิ่นสักประวาจาติแล อันว่าคนตังหลายฝูงนั้น กันว่าเกิดมาในปรโลกไปหน้า ก็จักตั้งอยู่โดยสุขสวัสดีทุกเมื่อแล ประก๋านนึ่ง ตั้งแต่นั้นไป ไปหน้าเล่าก็จักได้เอาต๋นเข้าสู่นิพพานอันเป๋นสุขยิ่ง อันเป๋นสุขยิ่งกว่าสุขตังมวลนั้นแล โยปุคคโล อันว่าปุคคละญิงจายคฤหัสถ์นักบวชก็ดี มีใจ๋ใสศรัทธาได้แต้มเขียนธรรมดวงนี้โดยอันเจื้อใสแต๊ ดังอั้นปุคคละ ว่าปุคคละตังหลายฝูงนั้น แม่นว่าได้ไปเกิดในจั๊นฟ้าปายบน ก็จักยิ่งกว่าเตวบุตรเตวดาตังหลาย อันว่าจักประกอบไปโดยสรีสัมปติยิ่งกว่าเตวบุตรเตวดา พญาอินทร์ พญาพรหมก็มีแล กันว่าต๋ายจากเตวโลกลงมาเกิดในเมืองคน ก็จักประกอบไปโดยสุขทุกเมื่อแล หิโดยมีแต๊แล ก็จักได้เถิงสุขอันยิ่งอันประเสริฐกว่าเต๊าพญาตังหลายอันมากนักในจุมปูนี้บ่อย่าจะแลนา โยนโร อันว่าคนฝูงใดได้ถือเอายังโลกวุตถิสูตรดวงดีเป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง ดังนี้ทุกค่ำเจ๊าเอาเป๋นกรรมฐาน ดังอั้น อันว่าคนตังหลายฝูงนั้น อะทาลิโตตาสิ ก็บ่จักเป๋นข้าสักตี้ และก็เต้าว่าจักได้เป๋นเจ้า จ้าแก่ต้านทุกภวชาติจาติแล วัตตะโดยมีแต๊แล จักเป๋นดังลือ และหื้อประกอบไปโดยสัมปันนรังสีหกประก๋าน จักหื้อต้านจมจื้นยินดีแก่เหล่านั้นจา ขออาราธนาพระพุทธเจ้าเตสนาสำแดงยังธรรมเตสนา หื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า อังหะ ก็กล่าวคาถาว่า ยะทิตัง สุขัง โลเก ปัจจขัง เม ภวิสสติ สัพเพ เตนะ กุสเลนะ มะยัง สวัมหาเส ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ยะทิตัง มักว่า ยัง อิตัง ปุคคโล อันว่าปุคคละผู้ใดมาใค่เถิงสุขในโลกนี้และปายหน้า จึงขอเอาโดยว่าปัญจขัง ก็จักป๋งลงยังต๋นและใจ๋แห่งข้า เปื้อเข้าสู่นิพพานอันป๊นจากสงสารตังมวล กล่าวคือภัยยะในอบายตังสี่ และภัยยะอันมีอยู่ในโลกนี้ก็ดี คือว่าภัยยะแต่โจรตังหลาย มีต้าวพญาเสนามาตย์เป๋นต้น คือว่ามาคุบจิงเอาเข้าของเงินคำ จ๊างม้าฆ่าคนก็ดี หากเป๋นโจรจ๋ำพวกนึ่ง คือว่าโจรแต่ผีกะผีเพื้อ อันมากำจัดยังจีวิตนั้นแล จ๋ำพวกนึ่ง คือว่าโจรแต่ไฟไหม้หอเฮือนหื้อฉิบหายนั้นแล จ๋ำพวกนึ่งโจรแต่หลักแต่ตออันไปถูกต้องนั้นแล จ๋ำพวกนึ่งโจรแต่เสี้ยนแต่หนามอันปักตี๋นปักมือหื้อบวมป่องหื้อลำบากนั้นแล จ๋ำพวกนึ่งโจรแต่โควิด-19 โจรแต่นักขัตฤกษ์ปายบน อันมาข่มเหงจาตานั้นแล จ๋ำพวกนึ่งโจรแต่จาวชนบทอันจักมาฆ่าหื้อต๋ายนั้นแล โจรแต่คนอันมากระทำธรรมบ่ใจ้กำธรรมกำสอนพระพุทธเจ้า มาว่ากระทำกองอันผิด มาสอนหื้อตกอเวจีนรกนั้นแล จ๋ำพวกนึ่งโจรอันบ่ใจ้ปุริสะผู้ดีผู้งามมากนัก มักว่าอวดอ้างย่อต๋นว่าฮู้หลวกนั้นแล ตี้แต๊หากบ่ฮู้สังสักอัน เป๋นอย่างอัญญทิฏฐิตังหลายนั้นแล บ่เต้าแต่นั้นสิ่งเดียว คือว่าโจรแต่จ๊างม้าลาย งัวควายลาย หมูหมาเป็ดไก่ลายก็ดี โจรงูจักเข็บแมงป่องต่อแตนตังหลาย ตังหากเป๋นโจรเสี้ยงแล ปุคคโล อันว่าปุคคละผู้ใดมาใค่เป๋นป๊นจากโจรตังหลาย ฝูงกล่าวมานี้หื้อได้จ๋ำเริญสังวาสสวดทิยายด้วยคาถาดังนี้ สัตตรัตนาสัมปันโน สมิทธามานะเตจะนะ ดังนี้ไปใจ๋ใจ๋เต๊อะ ก็หากจะได้อยู่โดยอายุมั่นยืนยาวในภาวะอันนี้และภาวะปายหน้า ตราบต่อเต้ารอดนิรพานบ่อย่าจะแล ประก๋านนึ่ง ปุคคละผู้ใดมาใค่ป๊นจากตุ๊กข์ หื้อได้เถิงสุขในจาตินี้และจาติหน้า หื้อได้จ๋ำเริญคาถาอันนี้ว่า ยะทิตัง สุขโต สุขัง โลเก ปัจจขัง เม ภวิสสติ ยาจามิ สักกะเตหิ ไมหัง มิทธาวรัง ดังนี้ไปใจ๋ใจ๋ ก็หื้ออย่าหื้อหลงหื้อลืมเต๊อะ ก็หากจะได้ป๊นจากโจรตังหลายตังมวลฝูงนั้นแล สัจเจ ปุญญะขยัง ตัสสะ ตุมหัง ปุญญัง ไมหัง หิวา สัพเพ เตนะ กุสเลนะ มะยัง ตัสสะ ตะหัมหิเส ดังนี้ แม่นว่าผู้ใดมีบุญสมภาร หากได้หอมยับมาแต่ก่อน ก็บ่ห่อนว่าจักได้โศกตุ๊กข์สัพพะวาตา ก็จักว่าประกอบไปโดยเข้าของเงินคำ จ๊างม้าฆ่าคน มากนัก ยุต่างได้กิ๋นได้กระทำบุญไปใจ๋ๆ แล ตุมเห อันว่าสูต้านตังหลาย อันบุญหากได้กระทำมาแล้ว กล่าวว่า บุญแห่งข้าก็ดี อันว่าศีลแห่งข้าก็ดี อันข้าหากได้ฮักษาในกาละบัดนี้ ก็จงหื้อเป๋นอุปนิสัยก้ำจูยังสูต้านตังหลายในจาตินี้และจาติหน้า ตลอดเต้ารอดมหาเนรปัญเจ้าแล สัพเพเตนะกุสเลนะ โดยกุศลบุญอันสูต้านตังหลายได้กระทำมานี้แล เมื่อวันก็ดี เมื่อคืนก็ดี จงหื้อคุ้มครองฮักษายังสูต้านเจ้าตังหลาย ตั้งแต่ปัจจุบันนะอันนี้ อนาคตะอันจักมาปายหน้าเต๊อะ เย ปุญเญนะ อันว่าบุญตังหลายอันสูต้านตังหลายได้กระทำไว้แล้วก็ และยังใฝ่ยังบุญนั้น จุ่งแต้มเขียนยังธรรมดวงประเสริฐนี้ไว้ก้ำจูศาสนาพระโคดมเจ้า หื้อรอด 5,000 พวัสสาจุ่งมีเต๊อะ วัตตะโดยมีแต๊แล ส่วนอันว่าตุ๊กข์ตังหลาย ขอจุ่งจะได้มีแก่สูเจ้าตังหลาย หื้อได้ประกอบไปโดยสุขทุกภวชาติเต๊อะ อันว่าบุญอันสูต้านตังหลายได้กระทำมาเป๋นตี้เปิ้ง โดยอันเอาแก้วตังสามเป๋นตี้จั้งตี้เปิ้งสิ่งเดียว จึงหื้อสูต้านตังหลายได้เถิงสุขตราบเต้าเต้ารอดตี้ปัญเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋ายนั้นแล อันได้ฟังธรรมโลกาวุธินะเลโยนะโร อันว่าคนผู้ใดได้หื้อตานอันมากก็จักหื้อโดยดี อันนักเตวดาตังหลาย หากกระทำสักการะปู๋จาทุกเมื่อ ก็เปื้อหื้อได้ฟังธรรมดวงนี้ ได้สังวาสสวาธยายโดยคาถาอันกล่าวมาแล้วแต่หนหลังนั้นแล กะตัง หากได้กระทำบุญแต่กาละอันใด แม่นว่าได้กระทำไว้ตี้ใดตี้นึ่งก็ดี เมื่อไปลูนก็หากจักวุฒิจ๋ำเริญยืนยาวได้ 120 ขวบเข้า บ่ยินอิดยินหอดสักเตื้อ ก็มีเสียงกล่มเป๋นเสียงดังนกกาละแวก ก็ยังประกอบไปโดยก๋ำลังเป๋นดังเมื่อมีอายุได้ 20 ปี๋ โดยเตจะบุญอันได้สร้างและได้ฟังธรรมโลกาวุธินี้ กันว่าได้เป๋นเต๊าพญาเสวยราชสัมปัตติก็มา ก็หากยิ่งกว่าเต๊าพญาฝูงอันเป๋นมาแล้วนั้นแล แม่นว่าบ้านเมืองก็ก๋านกุ่งรุ่งเรืองโดยเข้าของสัมปัตติเต๋มไปโดย บ้านน้อยเมืองใหญ่บ้านถี่ตี้เต๋ม ป้อแม่ไก่ล่าเติงก๋านแม้นโจ๋รมหาญป่าก็จักบ่กล้าต๋าล้ำกระตำร้าย โดยเตจะบุญธรรมดวงนี้ประเสริฐนักแล ลัทธิมหิ บ้านน้อยเมืองใหญ่ตี้นั้นก็จักตั้งอยู่เสี้ยง 5,000 พวัสสาก็มีแล ราชาอันว่าเต๊าพญาต๋นนั้นก็จักได้เสวยยังราชสัมปัตติบ้านเมืองจอบโดยตสราชธรรม 10 ประก๋าน ก็จักได้กระตำบุญไปใจ๋ๆ ในเมืองนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใดเป๋นต้นว่า เต๊าพญาเสนาอามาตย์ตังปัจจนราชและสะโคยเศรษฐี แม่นว่าสมณพราหมณ์ คฤหัสถ์ฆราวาสยาวเรือนก็ดี ได้ฟังธรรมดวงนี้โดยใจ๋ใสศรัทธาเจื้อแต๊ดังอั้น อันว่าคนตังหลายฝูงนั้นก็หากจักได้เสวยผละผลอันกว้างขวางมากนัก เตวดา อันว่าเตวดาอินทร์พรหมตังหลาย จุ่งฮักษายังบ้านเมืองหอเรือนแห่งเฮาและต้านตังหลายในกาละทุกเมื่อแล ยะถา ในกาละเมื่อใด ส่วนอันว่าพระอริยเมตไตรเจ้าจักลงมาเกิดในโลกนี้ ตุมเห อันว่าต้านตังหลายได้ฟังธรรมดวงนี้ จงหื้อได้ดับเสียยังตุ๊กข์ตังมวล โรคภัยไข้เจ็บ โรคโควิด-19 ก็โดยลับลายหายไป โดยบุญอันได้ฟังและได้สร้างยังโลกาโวตินี้ โย นะโร อันว่าคนฝูงใด มักได้เป๋นอุบาทว์กังวลอันตราย มักเป๋นเคราะห์เป๋นนามก็ดี จงหื้อจวนกั๋นสร้างธรรมดวงนี้ แล้วตั้งใจ๋ฟังโดยอันครบยามแต๊ ก็จะได้ฟังเอาทุกตั๋วอักขระพยัญชนะ อย่าหื้อหลงหื้อลืมเต๊อะ ก็หากจักประกอบไปโดย เข้าของเงินคำจ๊างม้าข้าคนและมิตรสหายมากนักเสมอ ดั่งนายอนันทะปิณฑิกะเศรษฐี และโจติกะเศรษฐี อันมีปราสาทอันแล้วโดยแก้วเจ็ดประก๋าน แวดล้อมยังปราสาทรอด ทุกกำทุกปายก็บ่อาจจักกระตำร้ายนั้นแล ประก๋านนึ่งแม่นว่าปื๊นปราสาทก็หากเกี่ยไปด้วยแก้วผลิกตังมวลทุกกำทุกปาย อันหยาดย้ายไปด้วยต้นกัปปะรุกขะ ก็มีเครื่องสัพพะนานาอันหอยย้อยแขวนอยู่จุตน มีลำคำสี่ตนหากตั้งอยู่ แจ้งปราสาทหาปุคคละจักมาเปรียบเตียมบ่ได้จะแล ตุมเห สูต้านตังหลาย จงตักตั้งใจ๋ฟังโลกาโวติจุเดือนปี๋เต๊อะ ธัมโม อันว่าธรรมโลกาโวติดวงนี้ อันพระพุทธเจ้าปฏิฏฐิตา หากตั้งไว้หื้อเป๋นตี้จั้งตี้เปิ้งแก่ปรณสัตว์ตังหลาย เปื้อหื้อเขาได้ป๊นจากตุ๊กข์ หื้อได้เสวยสุข อันว่าหับตาบเสียยังภัยยะกังวลอันตรายตังมวล บ่เต้าแต่นั้น คือว่าหับตาบเสียยังโจ๋รห้าประก๋าน 10 ประก๋าน ตั้งแต่ราชะโตเป๋นเก๊า ตราบต่อเต้าเถิงนานาอุปัทวะโตนั้นแล จุ่งปากั๋นสังวาสสวาธิยายเมตตาภาวนายังโลกาโวติดวงประเสริฐ ด้วยบทว่า พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตาหิตังกะโร สังสารปันธนัง สิโน อะหัง วันทามิ สัพพะทา ดังนี้ไปใจ๊ใจ๊ อย่าขาดอย่าหลง อย่าได้ประมาทหลงลืมเต๊อะ ก็หากจะเป๋นคาถาหับตับเสียยังอบายตังสี่ หับตับเสียยังภัยยะกังวลอันตรายโควิด 19 และ ทุติยบทถ้วนสองว่า ยะทิตัง ยะโข สุขัง โลเก ปัญจขัง เม ภวิสสติ ยาจามิ เตวะรัง สักกะเรติสิ มังหัง อิทธวรัง ดังนี้ จ๋ำเริญตุ๊กค่ำเจ๊า เอาเป๋นกรรมฐานไปเต๊อะ ก็หับตับเสียยังโจ๋รร้ายตังมวล และหับตับเสียยังอบายตังสี่ มีนรกเป๋นต้น ตติยคาถาอันถ้วนสามว่า ทุกขรัง วัตตโลกัสมิง ติสรณาตถา ติสรณาภะเรนะ วะรัง สุขัง อนุภาวะโตติ ดังนี้ หื้อจ๋ำเริญสังวาสสวาธิยาย ตุ๊กค่ำเจ๊า เอาเป๋นกรรมฐานเมตตาภาวนาไปใจ๊ใจ๊ ตราบต่อเต้าเข้าเสี้ยง 5,000 พรรษา ก็หากจะได้เถิงยังสักกะ โมกขธรรมอันยิ่ง คือว่านิพพานเจ้าอันบ่ฮู้ต๋าย คือว่ายิ่งกว่าสุขตังมวลแล ปัณฑิโต อันว่านักปราชญ์เจ้าตังหลาย ฝูงมีปัญญา มีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เมื่อเจ้าสร้างโพธิ โพธิญาณตังมวล วันนั้นเจ้าก็บ่หันละเสียยังโลกาวุสิสูตร อันนี้ก็สัพพวาจาและสืบสืบกั๋นมา ก็เปื้อว่าหื้อหาย หื้อโผดยังสัตว์โลกตังมวล มักว่ากั๋วสัตว์โลกตังหลายหลงหนตางเสีย บ่ได้ไปสู่เมืองฟ้าและนิพพานเจ้า ยิ่งกว่านี้ยังคาถาอันนี้ก็หื้ออยู่ หื้อได้ปู๋จาสังวาสสวาธิยายเมตตาภาวนา หื้อฮับตับเสียยังหนตาง อบายภูมิตังสี่ และโยนโร อันว่าปุคคละบ่ฮู้จักอักขระพยัญชนะสักตั๋ว มักว่าเป๋นคนบ่ได้บวชในศาสนาพระพุทธเจ้า มีใจ๋ใส่ศรัทธาในแก้วเจ้าสามประก๋าน กันว่าเฮียนเอาคาถาธรรมอันนี้ได้แล้วก็จวนกั๋นตั้งใจ๋ฟังธรรมโลกาวุฒินี้โดยใจ๋ใส่ศรัทธา แต๊หื้อแต่งแป๋งยังเครื่องปู๋จาต่างๆ อาหะริตั๋ว คือนำมาตั้งไว้แต่งปู๋จายังธรรมดวงนี้ หื้อเจ้าต๋นเป๋นธรรมกติกถาเตสนา หื้อได้ต้องอักขระพยัญชนะแต๊เต๊อะ แม้นว่าตายกะฝูงนั้นก็ดี หื้อได้ตั้งใจ๋ฟังแต่เก๊าตราบต่อเต้าเถิงปาย อย่าหื้อมีใจ๋ละเลยไปในตี้ใด แม้นว่าอย่าหื้อกึ๊ดเถิงเข้าของ เงินทองจ๊างม้างัวควาย อย่าได้เถิงก๋านไร่ก๋านนา ก๋านเจ้าก๋านคุณ เต้าหื้อใจ๋ตั้งใจ๋ฟังธรรมไปต๋ามทุกอักขระพยัญชนะแต๊ อย่าหื้อหลงหื้อลืมเต๊อะ ก็จักได้ป๊นจากกังวลอนตรายตังมวล ตั้งแต่จาติและจาตินี้และจาติหน้า ตราบต่อเต้ารอดนิพพานเจ้าแต๊แล กันว่าได้ตั้งใจ๋ฟังธรรมโลกาวุฒิโดยใจ๋ใส่ศรัทธา ก็หากจักฮับเตียยังความตุ๊กข์ไร้เข็ญใจ๋ตังมวล และฮับตับเสียยังอบายภูมิตังสี่ มีนรกเป๋นต้น เต้าขึ้นเมือสู่สวรรค์จั๊นฟ้า เสวยสัมปติสุขตราบต่อเต้า อายุแห่งจั๊นฟ้าได้ 1000 ปี๋ติ๊บ และกันว่าอายุแห่งพญาอินทร์และเตวบุตรเตวดาตังหลาย อันอยู่เสวยสัมปติในจั๊นฟ้า มีจตุมหาราชิกาเป๋นต้น อายุแห่งเขาก็มี 500 ปี๋ติ๊บ และอายุจั๊นฟ้าตาวติงสา ได้ 1000 ปี๋ติ๊บ เป๋นขนาดอายุแห่งจั๊นฟ้ายามานานได้ 2,000 ปี๋ติ๊บ อายุแห่งจั๊นฟ้าตุสิดาได้ 4,000 ปี๋ติ๊บ เป๋นขนาดอายุจั๊นนิมมรตินานได้ 8,000 ปี๋ติ๊บ จั๊นปริมิตสวัตตินานได้ 16,000 ปี๋ติ๊บ เป๋นขนาด ส่วนว่าตายกะผู้ใดหากใค่มีอายุมั่นยืนยาน ดังเตวบุตรเตวดาตังหลายฝูงนั้น ตายกะฝูงใดได้เสวยในจั๊นฟ้าแล้วก็จักลงมาเกิดในเมืองคน ก็จักลงมาเกิดในขกูลอันประเสริฐ คือว่าขกูลเต๊าพญาสะข้วยเศรษฐีอันดังเป๋นดี บ่มีกำตุ๊กข์ไร้เข็ญใจ๋สักเตื้อแล ตุมเห อันว่าต้านตังหลาย มักว่าริรอมเข้าของบ่คืน มักลู่มักซุม มักเป๋นอนตรายต่างๆ จุ่งจักจวนกั๋นฟังยังธรรมโลกาวุฒิดวงประเสริฐนี้ โดยใจ๋ใสอันอ่อนน้อมครบยำแต๊ ก็หากจักเป๋นก็ป๊นจากกังวลอนตรายตังมวล ตั้งแต่ปัจจุบันชาติอันนี้ตราบต่อเต้ารอดนิรพานบ่อย่าจะแลนา มหาโลกาวุฒิธัมโม อันว่าพระมหาโลกาวุฒิดวงประเสริฐ บัดนี้บัณฑิตานักปราชญ์เจ้าตังหลายหากจักออกมานาภิธรรมปิฎกวุฒินั้นแล เปื้อหื้อโผดยังคนมักเป๋นอนตรายภัยยะในโลกนี้แล มหาโลกวุฒิสุตตัง นิฏฐิตัง ขียาสังวรณาจา ว่าโดยวุฒิสูตรอันพระพุทธเจ้าหากเตสนาแก่พญาปเสนทิโกศลราชา ก็บังคมสมเร็จเสด็จ สาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะไป ประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาญาติโยมท่านสาธุชนแหมครั้งนึ่ง วันนี้อากาศบรรยากาศก็หนาวปอสมควร บ่ฮ้อนเกินไป และก็บ่หนาวเกินไป ก็คือหื้อธรรมอากาศน่ะ เย็นสบายในต๋อนเจ๊า ญาติโยมตื่นขึ้นมาเจ๊าๆ ได้ยินเสียงนกเสียงก๋าไก่ขัน มันเป๋นธรรมชาติของคนเฮา ได้อยู่กับธรรมะ อยู่กับธรรมชาติ ดังตี้สำนักปฏิบัติธรรม วัดพระบาทอุดม ณ บ่อสาวา ญาติโยม นกเขาเน่อ ตื่นตั้งแต่เจ๊า มันมาเกาะใก้กับลานตี้เฮาจะเอาข้าวไปอ่อย ข้าวสาร ข้าวสารไปอ่อย ปออ่อยข้าวสักกำประมาณสัก 7 โมงเนี่ย ญาติโยม มันก็จะพลูบินลงมา ลายดินลายทรายประมาณ 50-60 ตั๋ว มันบ่ไปไหนเนาะ มันอยู่ใก้ๆ เนี่ย มันว่ามันปลอดภัย แล้วพร้อมกั๋นนั้นก็มีนกเอี้ยง นกเอี้ยงก็ซอนมา นกเอี้ยงดำ นกเอี้ยงนี่มักจะชอบกิ๋นข้าวสุก ข้าวสุกคือข้าวเย็นเก่า จากนกเอี้ยงก็เป๋นนกจอกน้อย จากนกจอกน้อยก็มีจ่อนสองสามตั๋ว ก็มากิ๋นรวมกั๋น แล้วก็มีนกกำปูด นกกำปูดนี่มันก็เซาะกิ๋นของมันคนเดียว อูด อูด อูดเนี่ย ต๋ามใก้ๆ หิมๆ นกกำปูดนี่มันจั่งไปเซาะลักกิ๋นไข่เปิ้น ไข่นกเขาพ่อง ไข่นกเอี้ยงพ่อง เป๋นหัวขโมยตี้ดี นกกำปูดเนี่ย มีสักสองสามตั๋ว พร้อมกั๋นนั้นก็มีนกกาเหว่า นกกาเหว่าก็ฮ้องตังเมื่อเจ๊าเมื่อแลง สิ่งตังหลายตังปวง สรรพสัตว์ตังหลายเนี่ย ญาติโยม มันอยู่ร่วมโลกเฮา เป๋นธรรมชาติ เป๋นก๋านอยู่ทำหื้อธรรมชาติเนี่ย มีความอบอุ่น แล้วก็มีความม่วน ความเย็นอกเย็นใจ๋ นี่วัดวาอาราม เป๋นตี้อยู่ตี้อาศัยของสรรพสัตว์ตังหลาย ญาติโยม โดยเฉพาะอย่างยิ่ง วัดตี้มันเป๋นป่าเป๋นเขา ลำเนาไพรอยู่ตี้ลึกๆ เดิกๆ เนี่ย มันจะมีสรรพสัตว์ ทั้งเก้ง ทั้งกวาง ทั้งงู งูปิ๊ด งูเห่า งูหลาม งูเหลิมเนี่ยมี ญาติโยม แต่มันเปิ้นบ่ได้ไปทำร้ายมัน เพราะว่าสรรพสัตว์ตังหลายน่ะ เป๋นเปื้อนเกิด เปื้อนแก่ เปื้อนเจ็บ เปื้อนต๋ายเดียวกั๋น เปิ้นจึงบัญญัติศีลห้าไว้ หื้อเฮาอยู่ร่วมกั๋นกับสรรพสัตว์ว่า ปาณาติปาตา เวระมณี สิกขาปะทัง สมาธิยามิ คือเฮาและต้านตังหลาย คือเว้นจากก๋านฆ่าสัตว์ตัดชีวิต เบียดเบียนซึ่งกั๋นและกั๋น บ่ว่าสัตว์เล็กสัตว์น้อย สัตว์ตี้มีชีวิตหน่ออินทรีย์ รวมมาเถิงสัตว์ประเสริฐคือคนเฮาเป๋นสัตว์ใหญ่ เปิ้นว่าคนเนี่ยฉลาดกว่าสัตว์ตังหลาย รอบรู้ในทุกสิ่งทุกอย่าง และไปนิพพานได้ คือความสงบเย็นได้ก็มนุษย์คนเฮาเนี่ย แต่สัตว์เดรัจฉานตังหลายมันแค่ไปเถิงสวรรค์ ไปเถิงสวรรค์ ไปเถิงตี้สุขสงบเย็นได้เช่นเดียวกั๋น แต่บ่เถิงนิพพานน่ะ ญาติโยมนะ และก็อยู่ร่วมกั๋น เปิ้นก็บัญญัติศีลข้อสองแหม ญาติโยม ศีลข้อสองเนี่ย บ่หื้อลักเล็กขโมยน้อย หยิบฉวยของกั๋นและกั๋น อยู่กั๋นอย่างไว้เนื้อเชื่อใจ๋ ญาติโยมนะ ไว้เนื้อเจื้อใจ๋ นี่ก็คือของใผของมัน มีกรรมสิทธิ์นะ บ่หื้อโลภ บ่หื้ออำ บ่หื้อเบือด บ่หื้อบัง จะหื้อสังคมเฮาอยู่โดยความเป๋นปกติสุข อันนี้ศีลข้อตี้สาม บัญญัติไว้ อทินนาทานา เวระมณี สิกขาปะทัง สมาธิยามิ ปึงเว้นถือเอาสิ่งของตี้เจ้าของบ่ได้หื้อ โดยอาก๋านขโมยหยิบฉวยของบุคคลอื่น สังคมบ้าน สังคมเมือง สังคมทั่วไปเดือดร้อนเถิงประเทศชาติบ้านเมืองก็เพราะว่า โลภอำเบียดบัง คดโกง ซึ่งกั๋นและกั๋นเนี่ย วิ่งราว วิ่งราว ฉ้อฉล เอาของอื่นมาเป๋นของตนเนี่ย พระพุทธเจ้าก็ว่าสังคมสุข สังคมโลกจะอยู่ได้ความเป๋นปกติสุข ก็จะไปเบียดเบียน ลักเล็กขโมยน้อย โลภอำของคนอื่น นี่ศีลข้อตี้สอง ข้อตี้สาม เปิ้นบัญญัติศีลไว้ข้อตี้สามนั้นก็คือ กาเมสุมิจฉาจารา เวระมณี สิกขาปะทัง สมาธิยามิ ปึงเว้นจากก๋านตี้บ่ละเมิดของรักของชอบใจ๋ของคนอื่นเขา เป๋นผู้อยู่เป๋นครอบเป๋นครัว บ่หื้อนอกอกนอกใจ๋ตี้รักสามีเมียแปงของตนเองเนี่ย อันนี้ก็เป๋นบ่อเกิดแห่งความเดือดร้อนญาติโยม นี่เฮาได้ฟังข่าว ได้ดูโทรทัศน์ ได้อ่านหนังสือพิมพ์ ฟังข่าววิทยุ โอ้ ฆ่าฟันบั่นแตงกั๋น บุกหูตี๋ต๋ากั๋น ระหวาดระแวงซึ่งกั๋นและกั๋นเนี่ย ญาติโยม เนี่ย มนุษย์คนเฮานี่เกิดมามันยาก มันลำบาก กว่าจะเป๋นคนเป๋นมนุษย์เนี่ย ญาติโยม เฮาก็เอาจิตใจ๋ไปเป๋นสัตว์เหียนะ จิตใจ๋ไปเป๋นสัตว์เดรัจฉาน ทะเลาะวิวาท ข่มเหงคะเนงร้ายกั๋น อย่างเฮาทราบข่าวว่ามีตำรวจ ตชด. ไปทำงานภาคใต้ ตี้จังหวัดนครปฐม ปิ๊กมาเนี่ย ญาติโยม เอาปืนมายิงเมียของตนเอง แฟนของตนเอง ซึ่งเป๋นครูนะ อายุยังหนุ่มยังน้อย หวาดระแวงหาว่ามีจู๊ มีคบชายอื่นเนี่ย หวาดระแวง เอาปืนมายิง แล้วก็มายิงตั๋วเก่า ยิงตั๋วเก่าต๋าย มันเสียทุกสิ่งทุกอย่าง หมดสภาพของความเป๋นมนุษย์ เป๋นคนตี้เป๋นบุคคลตี้ฉลาด บ่นึกเถิงป้อแม่ของตนเองตี้ได้ชุบ ได้เลี้ยง ได้ส่ง ได้ฮ่ำ ได้เฮียน ได้ศึกษา เรียกว่ากำกึ๊ดกีดก๊อม ญาติโยม อันเนี้ยคือขาดหลักธรรม ขาดหลักธรรม ขาดตี้ปรึกษาหลักธรรมะ ตัดปัญหาแบบสั้นๆ บ่กึ๊ดยาว บ่กึ๊ดยาว บ่มีขันติความอดทน ทำอะหยังไปก็ทำด้วยตัดสินใจ๋ด้วยตนเองเนี่ย ญาติโยมนะ เฮาเป๋นจาวพุทธ นับถือพระพุทธศาสนา สิ่งใดตี้จะเกิดขึ้นนั้น มันมีเหตุ มีปัจจัย มีปม มีดัน มีเงื่อน มีงำ พระพุทธเจ้าสอนหื้อเฮาแก้ไขตี้ต้นเหตุ บ่ใจ้แก้ไขตี้ป๋ายเหตุนะ ต้นเหตุก็คือสมุทัย เป๋นเหตุหื้อทุกข์เกิด ทุกข์คือตั๋วปัญหานี่ ญาติโยม คือแก้ไขตี้ต้นเหตุว่ามันเกิดมาจากอะหยัง ถ้าอู้จ๋าบ่เข้ากั๋นก็ตกลงปลงใจ๋ อย่าไปทะเลาะเบาะแว้ง อย่าไปมีอหังการมะมังการทิฏฐิเข้าตนเองว่า เอาตนเองว่า อะหยังก็เอาตนเองว่านี่ ญาติโยม นี่สำคัญ คือบ่ได้มองโลกในแง่ดี ถ้ามองโลกในแง่ดี เฮาก็จะมีความสุขอยู่โลกนี้ได้อย่างสบาย อันนี้ครอบครัวเน่อ มันเป๋นตุ๊กข์เป๋นร้อน มีปัญหาตึงวันนี้ เพราะเฮากิเลส มีโลภ มีโกรธ มีหลงนักล้ำไป บ่เข้าวัดเข้าวา บ่นำพาชีวิตหื้อได้ไปประพฤติปฏิบัติ บ่ได้เอาคนอื่นมองตี้มันตุ๊กข์มันยากกว่า ลำบากกว่าเฮานี่แหมนัก ญาติโยมเนาะ แหมนัก เพราะฉะนั้นก็เฮาก็ต้องอยู่ด้วยเมตตาธรรม อยู่ด้วยความรัก อยู่ด้วยความผูกพัน นี่เป๋นสิ่งสำคัญ นี่ศีลข้อตี้สาม ละเมิดของรักของชอบใจ๋ กึ๊ดผิดอกผิดใจ๋ กึ๊ดออกไปจากผัวรักเมียแปงของตนเองเนี่ย มันผิดศีลข้อสาม ข้อตี้สี่ ศีลธรรม ตี้เฮาศีลห้าเนี่ยก็คือรักษาสบปาก บ่เป๋นคนพูดเท็จ บ่เป๋นคนพูดส่อเสียด บ่เป๋นคนพูดกำหยาบ บ่เป๋นคนตี้พูดเพ้อเจ้อเหลวไหลไร้สาระ พระพุทธเจ้าบัญญัติศีลข้อตี้สี่เนี่ย เปื้อหื้อสร้างความมั่นคง สัจจะ มีความสัตย์ซื่อต่อกั๋น คนเฮาถ้าบ่สัตย์ซื่อต่อกั๋น มีจิตใจ๋บิดพลิ้ว ลับก้านบังใบ ตังหน้าก็ว่าอย่าง ตังหลังก็ว่าอย่างนี่ ฮู้ บ่ได้ความ ญาติโยมนะ อันนี้ก็คือจะต้องรักษาสบปากของตนเอง อย่าไปพูดตี้มันเป๋นความจริง หาสาระประโยชน์บ่ได้ พระองค์จึงบัญญัติศีลข้อตี้สี่ไว้ว่า มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ พึงเว้นจากก๋านพูดเท็จ พูดตี้บ่เป๋นความจริง ญาติโยม ถ้าเฮาได้ไปปะไปสลนกับคนอู้ตี้บ่เป๋นความจริง หื้ออยู่ห่างๆ เพราะคนนั้นบ่ดีละ ส่อเสียดบ่ดี ส่อเสียดคนอื่น เป๋นคนตี้บ่ดี โบราณเปิ้นก็บอกว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลานี่หื้อไก๋ อย่าไปคลุกคลี ญาติโยม อย่าไปอู้สนทนาเอาสนุกสนาน บางคนมันอู้ไปสนุกสนาน บ่นึกเถิงสภาพตี้เกิดความเสียหายแก่บุคคลอื่น แก่ครอบครัว แก่สังคม แก่วัดวาอาราม อู้ไปด้วยความสนุกสนานเนี่ย เป๋นก๋านพูดเท็จ บางทีปั้นน้ำเป๋นตั๋ว สิ่งตี้มีบ่ฮู้ บ่มีก็บ่ฮู้เนี่ย ญาติโยม เออนอปอกำไปโตยเปิ้นนี่ก็ เฮาเป๋นคนฉลาด เป๋นคนฮู้ เอาหลักธรรมไปประพฤติปฏิบัติ เนี่ย พระพุทธเจ้าหื้อเว้นจากก๋านพูดเท็จ มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ นี่เป๋นข้อตี้สี่ เปื้อหื้อสงบสุขสังคมในโลกอยู่ได้ปัจจุบัน ศีลข้อตี้ห้า สุราเมรยะมัชฌะปมาทัฏฐา เวระมณี สิกขาปะทัง สมาธิยามิ ศีลข้อตี้ห้าเนี่ย พึงเว้นจากก๋านเสพสุรายาเมา อันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท ยุกยา ยาบง ยาบ้า ยาอี ยาเค รวมอยู่นี่หมดอะ ญาติโยม รวมอยู่ตี้ข้อห้า พึงเว้นจากก๋านเสพของมึนเมาหื้อโต้ษหื้อต๋า ญาติโยมได้ฟังข่าวแล้ว โอ้ สลดจิตใจ๋ในปัจจุบัน ไปตางไหนเนี่ยก็มีด่าน มีด่านเกิด เฮาไปตางเจียงใหม่นี่ก็สองด่าน ด่านตี้ไชยปราการนี่ก็ด่านบ้านอ่าย แล้วก็ไปเถิงเจียงดาวก็ด่านแก่งปันเต๊า ญาติโยม เตี้ยรถจะฟั่งไปเนี่ย ทำเวลา โห รถเปิ้นเกิด เกิดเรื่องหยังก็ถามว่า เกิดหายาเสพติด ว่า เออ ก็แสดงว่าคนก๊าคนขาย ทำลายชาติเยาวชนของเฮานี่ยังมีอยู่ ญาติโยมนะ แต่ว่าอาตมาก็ได้เกยไป ได้เกยไปหลายประเทศ ญาติโยม ไปประเทศตี้มันเจริญอย่างประเทศอเมริกา ประเทศญี่ปุ่น ประเทศตี้เปิ้นเจริญน่ะ ญาติโยม อย่างประเทศจีนเนี่ย เปิ้น ปัจจุบันเนี่ย ด่านตรวจคน ด่านต่างๆ ตี้รถสัญจรไปมาเนี่ย เปิ้นบ่มีละ เปิ้นใจ๊กฎหมายอย่างเคร่งครัด ญาติโยมนะ กฎหมาย ถ้าใผก๊า ใผขาย ใผเสพ เปิ้นจับ เปิ้นยับนี่ กฎหมายเคร่งครัด ยึดทรัพย์ ยึดหยังหมดนะ บางทีก็ประหารชีวิต เพราะทำลายชาติบ้านเมือง เนี่ย ญาติโยม ทำลายชาติบ้านเมือง เนี่ย เฮาไปต๋ามถนนหนตางต่างๆ นี่ โอ้ ถนนสะอาดสะอ้าน อย่างประเทศจีนนี่ก็เกยไปหลายครั้ง ก่อนๆ มาเปิ้นบ่พัฒนา บ่าเดี่ยวนี้เปิ้นพัฒนาหมด ถนนหนตางดี แต่ว่าจะเข้าเมืองเปิ้นน่ะ ญาติโยม บ่มีด่าน เปิ้นใจ๊ระบบก๋านถ่ายภาพ ก๋านถ่ายภาพ รถจะเข้าจะออกเนี่ย เปิ้นถ่ายภาพ พับเป๊บ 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 เช็คเอกซเรย์ไป เช็คเอกซเรย์ไปในตั๋ว บ่ใจ๊คนนะ ก็ทำหื้อประเทศชาติบ้านเมืองของเปิ้นเนี่ย ไปไหนคล่องแคล่วว่องไว บ่ต้องมีกรวย บ่ต้องมีด่าน บ่ต้องมีคนเปลือง ตี้มาอยู่ต๋ามถนนหนตาง เฮาสังเกตว่าตำรวจทหารเนี่ยอยู่เกิดถนนหนตาง ก็แสดงว่าประเทศเฮาเนี่ยยังบ่เจริญเตื้อ ญาติโยมนะ ประเทศญี่ปุ่นเนี่ย โอ้ ประเทศเปิ้นสะอาดสะอ้าน เซาะหาตำรวจทหารนี่บ่มี แต่เปิ้นใจ๊ระบบคอมพิวเตอร์ คอมพิวเตอร์ดูถนนหนตาง และระบบแจ้งภัย แจ้งภัย ถ้าแจ้งภัยโทรศัพท์ไป 191 กา 199 กา อย่า 3 นาที 5 นาทีเนี่ย เปิ้นจะมาเถิงแล้ว เออ คือระบบอย่างอี้ ประเทศอเมริกาก็เหมือนกั๋น เปิ้นเจริญนะ ญาติโยมนะ ถ้ามีเหตุเพศภัยอันใดเกิดขึ้นเนี่ย เปิ้นเตรียมสแตนด์บายไว้ตลอดเวลา ถนนหนตางเนี่ย ก็มีสลามบก หรือว่าตำรวจทางบก ตำรวจตี้ดูแลถนนหนตาง ต๋ามไฮเวย์ ต๋ามต่างๆ ขี่รถฟั่งฟ้าวนี่บ่ได้ เปิ้นจ๋ำกัดขีดในโซนของโรงเรียนเนี่ย โซนของโรงเรียน โซนของชุมชนแออัดเนี่ย เปิ้นจะขี่รถแบบ คืออยู่ในลิมิต อยู่ในความ เรียกว่า 40 50 กา ถ้าออกไฮเวย์ ออกถนนหลวงนี่ ขี่จ๊าก็บ่ได้ละ ญาติโยม เปิ้นบังคับหื้อขี่ต๋ามลิมิตเปิ้น 80 90 นะ อันนี้ได้ไปหัน ได้ไปฮู้ ได้ไปทราบ หันบ้านเปิ้น ประเทศชาติบ้านเมืองเปิ้นก้านกุ่งรุ่งเรืองเจริญ บ่มีด่านตี้จะตรวจค้นเรื่องของยาเสพติด เรื่องของมึนเมา อู้เถิงเหล้ากั๋น มาญาติโยมนะ เหล้าสุราเนี่ย เปิ้นบ่ไปเสียเวลากับสิ่งเหล่านั้น คือบ่ไปนั่งกั๋นห้อมล้อมตั้งแต่เจ๊าเถิงค่ำเถิงเย็น บ้านเฮานี่อะหยังก็ฉลอง ฉลอง ฉลองนะ มีงานศพงานซาก คนตี้จะก๋างเต็นท์ก๋างหยังทำความสะอาด ก๋างเต็นท์ก๋างหยังเอาละ เออ เริ่มละ เริ่มละ แล้วช่วงงานศพแหม กิ๋นกั๋นตลอดเวลา ในโรงครัว ในห้องอาหารตี้จัดทำเลี้ยงแขกก็มีแต่เหล้าแต่สุรา บางศพบางงานนี่ โอ้ เสี้ยงเงินเป๋นหมื่น ญาติโยม หลายหมื่น ขวดก๋องถลึบ ขวดเหล้า ขวดเบียร์ ขวดสปะ เออ ก็เฮาเสียไปโดยบ่ใจ้เหตุ อันนี้อยากจะหื้อเฮาและต้านตังหลาย ได้กึ๊ดพิจารณาเถิงศีลห้าข้อตี้ห้าเนี่ย เปิงเว้นจากเสพสุรายาเมาอันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท โต้ษของก๋านเสพสุราเนี่ยมันมีหกประก๋าน ดังเปิ้นผูกเป๋นกำกลอนสอนใจ๋ไว้ว่า อันสุราเมรัยใครเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง ทรัพย์สินของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ คนตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก ปัญญาเขาหดหมดสิ้นเอ่ย เนี่ย มีโต้ษเถิงหกประก๋าน ญาติโยม โรคภัยไข้เจ็บ โรคตี้เกิดขึ้นจากพิษสุรานี่ โอ้ หนึ่ง โรคทอนซิลอักเสบ กิ๋นเข้า กิ๋นเข้า มันไปเผาลูกญาติโยม มันมีเมทิลแอลกอฮอล์เนี่ย แอลกอฮอล์เนี่ย ยิ่งเหล้าเถื่อน เหล้าตี้ผลิตเอง ทำเอง ต้มเองเนี่ย ดีกรีมันก็นัก แล้วก็บางตี้บางแห่งเปิ้นว่าจะหื้อดีกรีของเหล้ามันฉุน มันขื่น ดีกรีแฮงเนี่ย เอายาพิษเข้าใส่ว่ะ ญาติโยม นะ ยาพิษเข้าใส่ ตี้เขาเล่ากั๋นว่าบางทีเอาหญ้าคาเนี่ยไปจุ่มกำม็อกซม กำม็อกซนเนี่ย ยาฆ่าหญ้านี่นะ เออ จุ่มแล้วเอาไปจุ่มตี้เหล้าดองเหล้าขาว โอ้ มันเละเวย เออ มันเละเวย มันขื่นตวย คนเฮาก็บ่ฮู้ ตี้บ่ฮู้นี่เพราะมันมีอวิชชา สนุกสนานกิ๋นไปเพลิดเพลิน โอ้ กั๋วมันร่างก๋ายเฮานี่อดรนทนได้ มีความต้านทานอยู่ บ่เป๋นหยังเตื้อ ต๋อนตี้ร่างก๋ายเฮาอดรนทนบ่ได้นะครับ เป๋นตับ เป๋นปอด เป๋นทอนซิล เป๋นโรคกระเพาะ โอ้ ทุกข์ทนทรมาน ญาติโยมเน่อ ทุกข์ทนทรมาน บางคนกิ๋นเหล้าติดเหล้าเป๋นลิซึม นะ ลิซึมหมายความว่าถ้าบ่ได้กิ๋นเนี่ย มันส้มปาก มันส้มปาก มันมีหยังขาดขึ้นมา จะต้องจึ้มอยู่ตลอดเวลา เรียกว่า มตลว เมาตลอดวัน ซ้อมตั๋วเองตั๋วเก่า นะ บางทีซ้อมตั๋วเก่ายุบ ยุบเป๋นตี้ เป๋นตี้ เออ บางทีสุมาเต๊อะ หมาเลียปากก็ยังบ่ฮู้เตื้อ ยุบเป๋นตี้ เป๋นตี้ โอ้ สภาพของความเป๋นมนุษย์เป๋นคนหมดไป ญาติโยมนะ เป๋นตี้น่าสังเวชเวทนา ต่อคนตี้ติดสุรายาเมา แต่นั่นแหละญาติโยม คนเฮาถ้าหลงเหียอย่าง หลงกับสิ่งเหล่านั้น ใผห้ามตึงบ่ฟัง บางทีก็อวดต๋นอวดตั๋วนะ อยากจะโชว์ตั๋วเองว่าเป๋นผู้ที่มีความสามารถที่จะดื่มจะกิ๋น อวดโชว์คนอื่น เนี่ย อย่างคนตี้ไปกระทำชำเรา ไปเต็กไปเม็กเปิ้น เยาวชนเนี่ย สุดท้ายสรุปแล้วก็เรื่องเหล้า เรื่องเหล้า เรื่องยาเนี่ย หาว่าเมาบ่ฮู้ กว่าจะฮู้ตั๋วก็อยู่ในคอกปะ กว่าจะฮู้คิงน้ำปิงปอแห้ง ญาติโยมนะ อันนี้ก็เรื่องของศีลห้า ศีลห้านี่เฮาฮับจากตุ๊เจ้าไปก็พึงประพฤติปฏิบัติ เป๋นศีลประจ๋ำมนุษย์คนเฮาทุกคนตี้จะพึงประพฤติปฏิบัติ ถึงแม้ว่าบ่ได้ฮับจากตุ๊เจ้าพระสงฆ์ บ่มีก๋านมีงาน เฮาก็ปฏิบัติด้วยตนเอง ตื่นขึ้นมาก็พึงเว้นจากก๋านฆ่าสัตว์ตัดชีวิต เบียดเบียนสัตว์เล็กสัตว์น้อย มีเมตตาธรรม ข้อสองก็พึงเว้นจากก๋านคิดโลภอำของคนอื่น ข้อสาม คิดเว้นจากก๋านบ่านอกอกนอกใจ๋ตี้ฮักสามีเมียแปงของตนเอง ข้อสี่ พึงเว้นจากก๋านพูดเท็จ